ఊర్లో ఉంటే టైం పాస్ అవ్వదు. సో సరదాగా మా ఊరు పొలాల వైపుకి వెళ్ళాము. అక్కడ మాకంటే ముందు వరి నాట్లు వేస్తూ పాటలు పాడుకుంటుంటే కొంచెం ఇంట్రెస్టింగ్ అనిపించి వాళ్ళ దగ్గరికి వెళ్ళాను. ఆ పచ్చని పొలాన్ని చూస్తూ ఈ పాటలు వింటుంటే నాకు నా బాల్యం గుర్తొచ్చింది. అండ్ ఈ పాట వింటున్నప్పుడు నాకు చాలా హ్యాపీగా అనిపించింది. మరి మీ ఒపీనియన్ ఏంటి? ఇలాంటి పాటలు పాడే కళాకారులు ఇంకెంతకాలం కనిపిస్తారో కామెంట్స్లో చెప్పండి. मारी दी तो गाला जीना पातोलिया जीना पातोलिया रे मोते बड़े रे लोया मोते बड़े रे लोया मोते बड़े रे लोया डालो बांगिया तो सागा पापी नई तो जी